E20 పెట్రోల్ వల్ల చీమలు పడుతున్నాయంటే ఇదంతా ఫేక్ కాంట్రవర్సీ అది ఇది అనుకున్నా కానీ నాకు జరిగేంత వరకు నాకు అర్థం కాల. ఫ్యూయల్ 1 ఉందనేసి ఫుల్ ట్యాంక్ కొట్టిద్దామని పెట్రోల్ స్టేషన్కి వెళ్తే ఆ అక్క తీసిన వెంటనే మొత్తం అన్ని చీమలని చేతులు ఎక్కుతున్నాయి సార్ అనేసి చెప్పింది. వెళ్ళి చూస్తే మొత్తం అన్ని చీమలు. E20 పెట్రోల్ వల్ల ఇన్ని సైడ్ ఎఫెక్ట్స్ ఉంటాయనేసి నాకైతే అర్థం కాలే. మైలేజ్ అయితే తగ్గింది. అండ్ ఇంకొకటి ఏంటంటే చీమలు చూడండి ఎన్ని గుట్టలు ఉన్నాయో. మొత్తం ఫుల్ ట్యాంక్ కొట్టించిన తర్వాత దగ్గర మళ్ళీ 200 ml 300 ml ఎక్స్ట్రా కొట్టించిన. లోపలనే చీమలు కూడా బయటికి కారిపోయినాయి. సో ఫుల్ ట్యాంక్ ఉన్నప్పుడు అప్పుడప్పుడు మీ పెట్రోల్ ట్యాంక్ని అయితే చెక్ చేసుకుంటూ ఉండండి. ఒకవేళ కార్ పెట్టేటప్పుడు కూడా ఇక్కడ చీమలు అలాంటి చోట ఏమైనా ఉంటే పెట్టద్దండి. ఎందుకంటే లోపల ఫ్యూయల్ పంపులో ఫిల్టర్లకి దిగిన చీమలు పడి బ్లాక్ అయిపోయి ఏదైనా అయ్యిందనుకోండి మొత్తం అంతా వేలల్లో అవుతుంది. సో 1-2 సార్లు జాగ్రత్తగా చూసుకోండి. ఇది జస్ట్ అవేర్నెస్ వీడియో అండి. నేను ఇన్స్టాగ్రామ్లో రీల్స్ అవి ఇవి పెడుతుంటే ఏదో ఫేక్ రీచ్ కోసం ఫాలోవర్స్ కోసం అనుకున్నా కానీ బట్ నాకు జరిగేంత వరకు నాకు అర్థం కాల. సో కేర్ఫుల్గా ఉండండి.